ఎక్కిళ్లకు ఎలాంటి మెడిసిన్ లేదు. అయితే కొన్ని చిట్కాల ద్వారా తగ్గించుకోవచ్చని నిపుణులు చెబుతున్నారు. సర్వసాధారణంగా ఎక్కిళ్లు తగ్గటానికి నీళ్లు తాగుతాం. అయితే చల్లటి నీళ్లు తాగితే త్వరగా ఎక్కిళ్లు తగ్గుతాయి అని చెప్తున్నారు ఆరోగ్య నిపుణులు. అంతేకాకుండా ఒక ఐస్ క్యూబ్ నోట్లో వేసుకుని ఆ నీళ్లను మింగుతూ ఉన్న ఎక్కిళ్లు త్వరగా తగ్గుతాయి. అంతేకాకుండా ఒక స్పూన్ నిమ్మరసం నోట్లో వేసుకుని మింగినా, లేదంటే నిమ్మ చెక్కకు కొంచెం సాల్ట్ రాసి ఆ రసాన్ని మింగుతూ ఉన్న ఎక్కిళ్లు త్వరగా తగ్గుతాయి. సాధారణంగా ఎక్కిళ్ళు వస్తున్నప్పుడు పక్కన ఉండే వాళ్ళు ఏదైనా టెన్షన్ పడే న్యూస్ చెప్పడము, టెన్షన్ పడే విషయాన్ని వాళ్ళకి చెప్పడము చేస్తారు. ఎందుకంటే ఎక్కిళ్లు పెట్టే వాళ్ళ మైండ్ డైవర్ట్ అవుతుంది. దానివల్ల ఎక్కిళ్లు తగ్గుతాయి. ఒక స్పూన్ చక్కెర నోట్లో వేసుకుని చప్పరిస్తున్నా ఎక్కిళ్లు తగ్గుతాయి. అంతేకాకుండా కొద్ది సెకండ్లు శ్వాసను బంధించడం, అంటే ముక్కు నుంచి కానీ నోటి నుంచి కానీ గాలి పీల్చకుండా, గాలి వదలకుండా కొద్ది సెకండ్లు మాత్రం ఉంటే ఎక్కిళ్లు త్వరగా తగ్గిపోతాయి. అలాని ఎక్కువసేపు ఉంటే ప్రాణానికే ప్రమాదం ఉంటుంది. అది కూడా గుర్తించాలి.